안녕하세요. 연세대학교 치과대학 구강내과 교실 안영준입니다. 장치의 착용 시간은 주치의의 지시에 따라 착용하면 됩니다. 보통은 매일 밤 주무실 때 착용하게 되지만 격일로 번갈아 가면서 착용할 수도 있기 때문에 이러한 변동사항에 대해서는 진료 시간에 장치 사용 시간을 잘 들으셨다가 올바르게 착용해 주시면 됩니다. 처음 장치를 착용하게 되면 치아가 시리거나 치아의 통증을 느낄 수가 있고 또 다소 좀 어색하거나 불편할 수가 있습니다. 그렇지만 심하지 않은 불편감은 대부분 2에서 3주간 장치를 착용하면서 사라집니다. 만약 불편감이 환자분께서 버티기 힘들 정도이거나 지속적으로 통증이 발생할 경우에는 장치 착용을 멈추시고 병원에 연락하셔서 주치의 선생님과 상의해 주시기 바랍니다. 또한 장치 치료 기간 중에 보철 치료나 임플란트 또 치아를 뽑는 발치 치료 등 치과 치료를 받게 된다면 장치가 안 맞을 수가 있으니 미리미리 주치의 선생님께 사전에 연락 주시면 됩니다. 반드시 주기적으로 병원에 내원해서 진찰과 장치 체크를 받으셔야 합니다. 의사의 진찰을 받지 않고 장치를 장시간 장착할 때는 교합 변화 등 부작용이 생길 수 있으므로 정해진 약속 내원일에 꼭 장치를 가져오셔서 체크를 받으시기 바랍니다. 당연히 장치를 가져오시지 않으신 경우에는 점검이 불가능하다는 사실 알고 계시죠? 장치 세척법에 대해서 말씀드리겠습니다. 장치 세척은 장치 전용 세정제 등을 이용하여 칫솔로 매일 한 번씩 세척해 주시면 됩니다. 다음은 장치 세척 시 금기사항입니다. 세척 시 치약은 절대 사용하시면 안됩니다. 치약 속에 들어있는 연마제 성분 때문에 장치가 마모될 수 있거든요. 또한 장치는 열에 약해서 변형될 수 있으니까 끓는 물에 장치를 담그는 행동 등은 절대 금기입니다. 장치 소독은 일주일에 한 번씩 시행하는 걸 추천드리고요. 약국에서 구입할 수 있는 발포형 소독제를 이용하여 냉수에 장치를 넣고 알약 형태의 발포제를 넣고 5분에서 한 10분 정도 충분히 담궈 두시면 됩니다. 그 후 흐르는 물에 장치를 충분히 헹군 후 장치를 사용하시면 됩니다. 올바른 장치 착용법에 대해서 알려드리겠습니다. 장치를 끼기 전에는 항상 양치질을 꼼꼼하게 하고 나서 장치를 착용하셔야 됩니다. 코골이 장치는 위아래 장치가 서로 톱니바퀴처럼 맞물리는 방식으로 설계가 되어 있습니다. 위에 장치를 먼저 착용하시고 그 다음에 아래 장치를 착용해야지 착용이 용이합니다. 이때 절대로 위아래 치아를 깨무는 방식으로 장치를 착용하면 안 됩니다. 장치 파손의 원인이 될 수도 있고 그렇기 때문에 반드시 손가락을 이용해서 장치를 착용해 주시는 것을 권장드립니다. 반대로 입안에서 뺄 때는 아래 장치부터 먼저 제거를 하시고 위에 장치 순으로 제거하셔야 합니다. 뒤쪽 어금니 부위를 손톱을 이용하여 밀어 올려서 빼시거나 환자분에 따라 한꺼번에 양쪽을 같이 빼셔도 되고요. 또 한쪽씩 번갈아 가면서 빼셔도 무방합니다. 여러 번 착용하다 보면 본인만의 요령이 생기니 환자분께서 편하신 방법을 사용하시면 됩니다. 장치 착용 후에는 의식적으로 장치를 물지 마시고 턱에 힘을 뺀 채 장치가 유도하는 위치로 자연스러운 상태를 유지하시면 됩니다. 만약에 장치를 사용하다가 위아래 치아가 닿는 느낌이 또 이가 물리는 느낌이 하루 이상 평상시와 다르게 느껴질 때는 장치 착용을 즉시 중단하시고 병원에 연락을 주십시오. 손끝에 너무 과도한 힘을 가하거나 장치를 떨어뜨릴 경우는 장치가 파손될 수 있으니 주의하시고 장치가 파손되는 경우는 즉시 병원으로 연락 바랍니다. 장치를 끼고 있지 않을 때는 변형을 최소화하기 위해 상온의 물에 담가 보관해 주시고 장치를 휴대하시는 단기간 보관의 경우에는 장치를 젖은 휴지에 싸서 장치통에 넣어 보관해 주시면 됩니다. 올바른 장치 착용을 통해 불편감이 빠른 시일 내에 회복되어 건강한 삶을 누리시기를 기원합니다.